สิพูดถึงไอ้การสร้างบาป สร้างบาปหลาย ก็ได้บรรลุอรหันต์คือกัน ครั้งพุทธกาล มื้อนี้คือสิบ่ถึงนั่นดอก คือบ่ถึงประวัติขององคุลิมาล สิเล่าประวัติองคุลิมาลให้ฟังพอหยอกๆ ประวัติขององคุลิมาล ซึ่งเป็นอิสสีติสาวกผู้ใหญ่ องค์ที่ 80 พอดี นับเนื่องในพระเถระท่านผู้ใหญ่ ในครั้งพุทธกาล ประวัติแล้วองคุลิมาลนี่ เกิดอยู่ในตระกูลพราหมณ์มหาศาล ซึ่งเป็นไอ้ผู้บิดาเป็นปุโรหิตาจารย์ ผู้มารดานั้นชื่อนางมันตานีพราหมณี คำว่าปุโรหิตาจารย์นี่ เป็นที่ปรึกษาของพระเจ้าแผ่นดิน ของพระเจ้าปเสนทิโกศล หรือเป็นผู้สอนธรรมะให้พระเจ้าแผ่นดินโดยตรง เป็นผู้มีความรู้แตกฉานในด้านไตรเพท เป็นพราหมณ์ เป็นมหาเศรษฐีอีกซ้ำ อยู่ในนครสาวัตถี กาลเวลาต่อมานางพราหมณี นางมันตานีพราหมณีนะ ก็ตั้งครรภ์ขึ้นมา ครบคลอดกำหนด ก็คลอดในเวลากลางคืน องคุลิมาลผู้นี้ ตอนตกฟาก คนว่าคลอดใหม่ๆ นะ อาวุธยุทธภัณฑ์ สมัยนั้นมีหอก มีดาบ มีมีด อยู่ในเฮือนของปุโรหิตาจารย์นะ ออกแสงหมด ออกแสง ฟุ้งเปลวแสงออกมา เป็นแสงไฟลุกโชติช่วง แม้แต่อยู่ในพระราชวังของพระเจ้าปเสนทิโกศล ก็ออกแสงหมด เรียกว่า ออกแสงรัศมีคล้ายๆ แสงไฟเปล่งออกหมด แสงดาบ แสงพระขรรค์ แสงมีด แสงพร้าเหล่านี้ สมัยก่อนบ่ทันได้มีปืน ผ้าหน้าไม้ ลุกโชติช่วงไปหมด ฝ่ายปุโรหิตาจารย์นี่ก็เรียนจบไตรเพท เป็นหมอทำนายทายทัก แม่นยำคล้ายๆ โกณฑัญญะคือกัน ก็เลยออกมานอกซานเจ้าของนั่นล่ะ ออกมานอกซาน มาแนมเบิ่ง มาแหงนเบิ่งดวงดาว ก็เห็นว่า ลูกเจ้าของนี่เกิดมาในโลก ในฤกษ์ดาวโจรพอดี ในฤกษ์ดาวโจรพอดี นี่ตกใจเป็นอย่างใหญ่ว่า ลูกของเจ้าของนี่สิเป็นมหาโจรละ ใหญ่ขึ้นมานี่ โอ้ ภาษาบ้านเฮาเป็นมหาโจรแน่นอน องคุลิมาล เมื่อตื่นมื้ออื่นเช้า ได้เวลา 3 โมงเช้า ปุโรหิตาจารย์ ก็นำความนำขึ้นกราบบังคมทูล พระเจ้าปเสนทิโกศลทุกประการ ว่าลูกชายของตนเกิดมานี่ จักมีดจักพร้าอิหยังแหน่ก็ออกแสง พระเจ้าปเสนทิโกศลก็เว้าคือกัน จึงกราบบังคมทูลให้พระเจ้าปเสนทิโกศลนี่ตัดสินใจเด้ ผู้เป็นพ่อ ฮักลูกก็ฮัก แต่ว่าคิดเพื่อบ้านเพื่อเมืองในอนาคตข้างหน้า ในอนาคต นี่แหละเพิ่นว่าโลกธรรม เข้าครอบงำหวังชื่อเสียง ถึงฮักปานใดก็สิยอมฆ่าละวันเถาะ ฆ่าลูก ก็เลยทูลกราบทูลพระเจ้าปเสนทิโกศลน่ะ ให้จับเอากุมารน้อยอันบ่ฮู้เดียงสาเกิดในวันนั้น ไปประหารชีวิตซะ เพื่อแผ่นดินกรุงสาวัตถีนี่ สิได้อยู่เย็นเป็นสุขต่อไปภายหน้า แต่ว่าเดชะบุญ พระเจ้าปเสนทิโกศลบ่เห็นนำ ว่าก็ลองเบิ่งซะก่อน ว่าซั่นเพิ่นว่า กุมารนี่ฮอดแต่เกิดมา บ่ทันได้สร้างความผิดอิหยัง บ่ทันได้ผิดกฎหมายบ้านเมือง บ่ทันได้ผิดกฎหมายบ้านเมือง บ่ทันได้ผิดอิหยัง จักเทื่อก็สิจับไปประหารชีวิตโลดเนี่ย มันผิดธรรมเนียมของกษัตริย์ ผิดธรรมเนียม พระเจ้าปเสนทิโกศลเราจึงบอกให้เอาชุบเลี้ยงไว้ซะก่อน ชุบเลี้ยงไว้หั่นละ คนผู้เดียวนั่นน่ะ คนผู้เดียว พระเจ้าปเสนทิโกศลเพิ่นว่า สิสร้างความเดือดร้อนให้แก่บ้านเมือง เราจะรับผิดชอบข้างหน้า ฝ่ายทหารก็มากมายก่ายกอง คนผู้เดียวเนี่ยก็ลองเบิ่งซะก่อนว่าซั่น พระเจ้าปเสนทิโกศล ฝ่ายนางพรามณีผู้เป็นเมียก็ตกใจคือกัน พอแต่ผัวขึ้นกราบบังคมทูลก็ว่า ลูกน้อยของตนนี่เกิดมา บ่ทันได้มีความผิดก็ถูกพระบิดาเจ้าสั่งประหารนะ เพิ่นเมืองอุบลเพิ่นร้องสารพัน โอ้ ครับ มีม้าแหมพร้อม หลวงพ่อเพิ่นสารพัน องคุลิมานนี่เพิ่นสร้างสมบารมีมาหลาย จึงบ่ได้ถูกประหารชีวิตในตอนเป็นเด็กน้อยอยู่ บ่ทันฮู้เดียงสา ก็เลยตั้งชื่อให้ลูกเจ้าของว่าอหิงสกะกุมาร ซึ่งแปลว่าเป็นผู้ไม่เบียดเบียน คือหิงสกะแปลว่าผู้เบียดเบียน คันมีเอาตัวอะนำหน้าตัวออกมาเป็นผู้ไม่เบียดเบียน เพิ่นว่า เป็นผู้ไม่เบียดเบียน ก็มีลูกผู้เดียวนั่นล่ะ เมื่อเจริญวัยเติบโตแล้ว ปัญญาของอหิงสกะกุมารนี่ว่องไว มีปัญญาดีกว่าเด็กผู้อื่นๆ มันเป็นผู้ฉลาดเฉลียว ก็ย้านลูกของเจ้าของเป็นมหาโจรอีหลีบาดนี่ ว่าพรหมลิขิต สิทวนกระแสได้บ่ สิทวนกระแสของพรหมลิขิตได้บ่ องคุลิมาน ก็เลยส่งลูกชายของเจ้าของ ปรึกษากันแล้ว ไปศึกษาเล่าเรียน อยู่สำนักตักกศิลา ในนครตักกศิลา ในสำนักของอาจารย์ทิสาปาโมกข์ องคุลิมาน ตอนนั้นก็ยังใส่ชื่อว่าอหิงสกะอยู่ เมื่อไปเรียนวิชาไตรเพท เรียนวิชาอิหยังก็ซ่าง สิจำได้ว่องไว ปฏิบัติตาม บ่มีผู้อื่นสิสู้ บ่มีผู้อื่นสิสู้ กุมารอื่นๆ ก็มี ลูกกษัตริย์ก็มี ลูกคหบดีก็มี ลูกมหาเศรษฐีพุ้นน่ะ อาจารย์ทิสาปาโมกข์มีชื่อเสียงโด่งดัง อยู่ต่อมาองคุลิมานนี่เก่งกล้าสามารถทุกประการ เก่งกล้าสามารถทุกประการ ก็เลยถูกเพื่อนร่วมรุ่น เพื่อนร่วมรุ่น คิดอิจฉาริษยา คิดอิจฉาริษยา เข้าไปยุยงตัวอาจารย์ทิสาปาโมกข์ว่า อหิงสกะกุมารนี่กำลังสิคิดทรยศต่อสำนัก คิดทรยศต่อสำนัก อยากตั้งโตเป็นอาจารย์เองว่าซั่น สิหาอุบายฆ่าอาจารย์อยู่เดี๋ยวนี้ว่าซั่น ไปยุยงถึงสองครั้งสามครั้ง อาจารย์ก็บ่ทันเชื่อ บ่ทันเชื่อ เอาไปเอามาหลายทีต่อหลายที อาจารย์ทิสาปราโมกข์ก็เลยเห็นคล้อยตาม เพราะว่าก็มีลูกพระมหากษัตริย์ก็มี เห็นคล้อยตามผู้ที่ไปสับสอสอพลอน่ะ เห็นคล้อยตาม ก็เลยออกกลอุบายสิฆ่าอหิงสกกุมารเนี่ย สิฆ่าอหิงสกะ ก็เลยบอกเป็นกลอุบายว่า อหิงสกะ เธออยากได้มนต์วิเศษไหม ว่าซั่น อหิงสกะก็ตอบว่าก็อยากได้เนาะ จึงมาเฮียนเนาะ ก็อยากได้ จึงได้มาเรียนเนาะ ถ้าอยากได้เธอจงไปฆ่าคนมาให้เราสัก 1,000 คนนะ มาให้เราสัก 1,000 คน เราจะประสิทธิ์ประสาทมนต์วิเศษให้ ชื่อว่าวิษณุมนต์ สามารถดำดินบินวนเหาะเหิน เดินอากาศก็ได้ ทีแรกอหิงสกกุมารนี่ก็บ่อยากเฮ็ด เพราะว่าตัวเกิดในตระกูลพราหมณ์มหาศาล บ่เคยฆ่าสัตว์ตัดชีวิต พ่อแม่ก็ฮักหลาย บ่ให้ลูกทำมาหากินอิหยัง องคุลิมานนี่ เกิดอยู่ในตระกูลของพราหมณ์มหาศาล เป็นมหาเศรษฐีซ้ำ รังเกียจในการฆ่าสัตว์ตัดชีวิต แต่เฮ็ดจั่งใดได้ เพราะอาจารย์เว้าหลายเทื่อต่อหลายที ก็คิดอยากเป็นผู้วิเศษ เพราะว่าอาจารย์บอกว่า คันเธอฆ่าคนมาให้เราได้ถึง 1,000 คนนั่น จะเป็นผู้วิเศษครองโลกได้ทีเดียวพุ้นน่ะ อุบายของอาจารย์ ตอนนี้องค์อหิงสกกุมารก็โง่ได้บาดนี้ โง่ซะก่อน มันก็โง่ เชื่ออาจารย์แล้ว เชื่ออาจารย์แล้ว กำดาบได้ก็หมายความว่า อยากได้ อยากเป็นผู้วิเศษหลาย คือว่าดาบขององคุลิมานนั่น เรียกได้ว่าดาบก็สิยาวสิใหญ่นะ บ่มีหัก คือว่าเป็นดาบอันแข็งแกร่ง จับดาบมั่นคงได้ ก็เที่ยวฆ่าคนอยู่ในละแวกนครตักกศิลานั่น นครตักกศิลา จักฆ่าเท่าใดนับประมาณก็บ่ได้ ฆ่าไปฆ่ามาก็หลงเท่านั้นแหละ บาดนี้หลง หลง ต่อไปต่อมาก็เลยคิดได้ ฆ่าเทื่อใดบาดนี้ก็ตัดเอานิ้วมือ นิ้วมือแล้วก็เอาเข็มมาห้อย มาห้อยไว้ มาห้อยไว้ทีละนิ้ว ทีละนิ้ว ทีละนิ้ว ฆ่า จนนับได้ประมาณ 999 นิ้ว เหลืออีกนิ้วเดียวจั่งสิพอพัน จั่งสิได้ไปหาอาจารย์ทิสาปราโมกข์ จั่งสิได้คืนไปเรียนเอามนต์นั่นมันก็ ทีแรกสิตัดเอาแต่หัวไป มันหลายโพด มันไปไหว ก็สิหลายอยู่ดอก ฆ่าก็สิหลายกว่าพันอยู่ ก็แม่นประวัตินะ แต่ว่าตอนฆ่าเอานิ้วมือนี่ได้ 999 จนกระทั่งองค์อหิงสกะนี่ทะลุเข้ามาในดินแดนของนครสาวัตถีแล้วเด้ ของนครสาวัตถี ฮอดพระเจ้าปเสนทิโกศล พ่อบ่าวไพรเสนาราษฎรก็ขึ้นทูลกล่าวว่าอหิงสกะนี่ อหิงสกะเกิดเป็นมหาโจรเที่ยวฆ่าคนบ่เลือกหน้า พระเจ้าปเสนทิโกศล พร้อมด้วยปุโรหิตาจารย์นะ ก็สั่งกองทัพออกไปสกัดกั้นองคุลิมาน เพิ่นอหิงสกกุมารนี่ ออกไปสกัดกั้น หมายว่าสิจับเอา แต่ว่าด้วยอานุภาพของผู้ที่สร้างสมกุศลบารมีธรรมมาแล้วนะ สิได้บรรลุอรหันต์ในชาตินี้ เฮ็ดจั่งใดก็บ่ตาย พระองค์เพิ่นตรัสไว้ ต่อให้เอาเขาสุเมรุราชมาทับก็ไม่ตาย พอกองทัพสิเดินทาง เข้าไปในป่าอ้อมจับองคุลิมานเท่านั้น เกิดบันดลฟ้าผ่าแล้งขึ้นมา ฟ้าผ่าแล้งขึ้นมา จนเหล่าทหารน่ะแตกกระจายกลับคืนเบิด พระเจ้าปเสนทิโกศลแทนที่สิเป็นทัพหน้าก็ย้านในบาด ย้านคำทำนายของปุโรหิตาจารย์ไว้แต่หนหลังว่า องคุลิมานสิเป็นมหาโจรนะ ลูกชายเพิ่นสิเป็นมหาโจร จึงเข้าไปเฝ้าพระพุทธเจ้าเฮาอยู่เชตวันมหาวิหาร ก็ในโอกาสเดียวกัน ในเช้ามื้อนั้นล่ะ ในเช้ามื้อนั้น พระพุทธองค์เพิ่นเล็งเบิ่งด้วยญาณของเพิ่นแล้วว่า องคุลิมานผู้นี้สิมีส่วนรู้ในมรรคผลนิพพานของพระองค์ สิได้ตรัสรู้เป็นพระอรหันต์อย่างแน่นอน คันพระองค์บ่ทำภาระ บ่ซอยเหลือสักอย่าง ก็สิขาดจากคุณธรรม สิทำมาตุฆาต ฆ่ามารดาของตน อีกประการหนึ่งนั้น พ่อผู้บังเกิดเกล้าปุโรหิตาจารย์ ก็คิดอยากฆ่าอยู่ แต่ว่าความรักลูกชาย ความฮักลูกชายนั่นก็ปรึกษากับเมีย นางมันตานีพราหมณีนั่น ให้ไปบอกลูกชายหนีไปซะ อย่าสิมาสู้กองทัพของพระเจ้าปเสนทิโกศล เพราะว่าเพิ่นสิสั่งไปหลาย สั่งไปกองทัพหนึ่งแล้วก็สู้บ่ได้ เพิ่นสิสั่งไปอีก ย้านเป็นภัยต่ออหิงสกะ ก็เลยบอกให้เมียเจ้าของนี่ ให้ฟ้าวไปบอกลูกชายอยู่ลาวป่านะ อยู่ลาวป่า หีบหนีไปซะ หีบหนีไปหม่องอื่นว่าซั่น หรือจั่งซั้นเข้ามอบตัวกับพระเจ้าปเสนทิโกศล เข้ามอบตัวซะ พอดีนางพราหมณีก็ไปพอดี ไปในเช้ามื้อนั้น แต่พระองค์ พระพุทธเจ้าของเฮานี่ สมเด็จพระบรมศาสดาของเฮาเล็งเห็นแล้ว เล็งเห็นแล้วว่าคันพระองค์บ่ไปก่อนนี่ องคุลิมานตาลายแล้วเด้ บาดนี้ อหิงสกะนั่นล่ะ ตาลายแล้ว เห็นไผสิฆ่าเบิด บ่เลือก บ่เลือกว่าพ่อหรือแม่ ยังอีกนิ้วเดียวหนึ่ง ก็สิสำเร็จ หาคนบ่ได้ละบาด หาคนบ่ได้ ไผสิเข้าป่าเข้าเมืองเข้า ก็บ่กล้าเข้า อยู่แต่ในบ้าน ปิดนครหมด เข้าไปอาศัยอยู่กำแพงเมืองเบิด องคุลิมานผู้เดียวเนี่ย อหิงสกะผู้เดียวมีอำนาจถึงขนาดนั้น พอดีผู้เป็นแม่ก็ไปพอดี แต่พระองค์นี่เสด็จไปก่อน กั้นไว้พอดี กั้นไว้พอดี ตามตำนานแล้ว ตามตำนานแล้วนะ ในฤดูหน้าแล้งซ้ำ ในฤดูหน้าแล้ง ใบไม้ก็บ่มี เกิดผุดขึ้นเป็นดอกไม้ บานสะพรั่งทั่วป่า ด้วยอานุภาพของสัพพัญญู ด้วยอานุภาพของสัพพัญญูของเรานั่นเอง ที่นี่พอแต่อหิงสกะกุมาร แนมไปแนมมาเห็นเป็นของแปลกประหลาด ก็มีดอกไม้กลิ่นหอมหวนโหยมา ได้กลิ่นมาตามลม แนมไปแนมมา บ่ทันได้เห็นแม่เจ้าของ เพราะว่าแม่เจ้าของอยู่ทางหลัง กำลังสิไปคือกัน พระบรมศาสดาอยู่ทางหน้า เลยแนมเห็นเพิ่นก่อน ก็เลยกำดาบมั่นคงแล้วว่า สิเอานิ้วพระหัตถ์ของพระองค์นี่ให้ได้ บ่ฮู้จักว่าเป็นพระเป็นเณรแล้วเด้บาดนี่ องคุลิมานนี่ อหิงสกะนี่บ่ฮู้จัก ก็วิ่งไล่พระองค์พอดี หวังว่าสิตัดเอานิ้วมือให้ได้ แต่พระองค์บ่ได้แล่นนี่ ด้วยอานุภาพพระองค์ยืนอยู่ซื่อๆ องค์มันนี่ไล่จั่งใดก็บ่ทัน ไล่ พระองค์มันนี่แล่น แล่นหน่อย หวังว่าสิกำดาบสิตัดเอา ที่แรกสิตัดคอซะก่อนนี่ ตัดคอโดยตัดนิ้วมือ ไล่จั่งใด ไล่จั่งใดก็บ่ทัน ไล่จั่งใดก็บ่ทัน กำดาบเข้าไปใกล้ฟาด มันฟันคอพระองค์ ก็เคียดไป ด้วยอานุภาพพระองค์เฮ็ดให้ไล่ จนอ่อนเมื่อยล้า ก็เลยบอกว่า หยุดก่อน หยุดก่อน ว่าซั่น อหิงสกะนี่ตะโกน หยุดก่อน สมณะ ก็ฮู้จักว่าสมณะอยู่ หยุดก่อน หยุดก่อน ว่าซั่น พระองค์ก็เลยตรัสว่า เราหยุดแล้ว ว่าซั่น ฝ่ายอหิงสกะนี่ก็ยังไล่อยู่ ยังไล่อยู่ ฮู้จักว่าเป็นสมณะอยู่ เพราะว่าคือสิมีคนเอิ้นสมณะสมัยนั้น ว่าพระองค์นี่พูดปด พูดปด พูดมุสา ทั้งๆ ที่บ่หยุดก็ว่าเจ้าของหยุด ว่าซั่น สมณะหัวโล้นพูดปด พูดโกหก พูดมุสา ว่าซั่น พูดมุสา เพิ่นไล่ ไล่จั่งใดก็บ่ทัน หวังว่าสิฆ่าให้ได้ นี่ผู้มีบารมีให้ฟังเอา ให้ฟังให้จับใจความ องคุลิมาลนี่ตาลายนี่สิฆ่าพระองค์ให้ได้ แต่ว่าเฮ็ดจั่งใดก็ฆ่าบ่ได้ดอก ฆ่าพระพุทธเจ้า พระองค์ก็เลยว่า เราหยุดแล้ว ว่าซั่น แต่เธอนั่นแหละยังไม่ได้หยุด เพราะมือของเธอยังเปื้อนด้วยเลือด ยังมีศาสตราอยู่ในมือ ยังมีอาวุธอยู่ในมือ มือของเราว่างเปล่าซะแล้ว มือของเราว่าง ว่างจากศาสตรา ว่างจากโลหิตทั้งหลายทั้งปวงแล้ว แต่เธอนั่นแหละยังไม่ได้หยุดสร้างบาป สร้างอกุศลกรรม ว่าซั่น สร้างอกุศล ด้วยอานุภาพของพุทธวาจาของสมเด็จพระบรมศาสดา ตรัสเตือนเพียงเท่านี้ล่ะ ผู้เพิ่นมีบารมีนั่นน่ะ บ่ได้สอนกันเป็นปีเป็นเดือนคือหมู่เฮาสมัยนี้เด้ องคุลิมาลอหิงสกากุมารได้สติ ได้สติทันที ว่าเจ้าของนี่สร้างบาป แนมเบิ่งมือก็เปื้อนเลือด แนมเบิ่งคอนี่ก็มีแต่พวงนิ้วมือ พวงนิ้วมือ นิ้วมือคนนั่นห้อยไว้ เต็มคอเจ้าของ ก็เลยถอดพวงมาลัยของนิ้วมือ ถอดพวงมาลานั่นของนิ้วมือ พร้อมทั้งดาบ ถิ่มเข้าซอกภูเขาวางหั่น ก็หมอบแทบเท้าเข้าไปกราบอยู่ก้นบาทแทบเท้าพระบรมศาสดา ขอบวชว่าตัวได้ทำผิดแล้ว ทำผิดอย่างมหันต์ ฆ่าคนนับเป็นเกือบพัน หรือเลยพันพุ้นละ ทีแรกตัดเอาหัว ต่อมาตัดเอานิ้วมือ เพิ่นก็อนุญาตให้บวชโดยเอหิภิกขุอุปสัมปทา ว่าท่านจงเป็นภิกษุมาเถิด ธรรมอันเรากล่าวดีแล้ว ท่านจงประพฤติพรหมจรรย์ให้ถึงที่สุดโดยชอบเถิด เพียงเท่านี้องคุลิมาลก็ได้บวชในพระพุทธศาสนาของพระบรมศาสดา เมื่อบวชแล้ว เมื่อบวชแล้ว พระเจ้าปเสนทิโกศลจั่งดีใจ จั่งดีใจ ยังว่าปลอดภัย ปลอดภัย ยังย้านอยู่ตะกี้ ยังย้านอยู่ พอได้ยินข่าวว่าองคุลิมาลบวช จึงเสด็จกลับพระราชวัง มาอยู่พระราชวังเจ้าของก็ยังมาอาศัยอยู่เชตวัน มาอาศัยพุทธเจ้าอยู่ ตอนนั้นพุทธเจ้าเสด็จไปก็ยังอยู่ในวัดอยู่ พออหิงสกาบวชจึงเสด็จกลับราชวัง พอยามมื้อเช้าองคุลิมาลตามกิจวัตรแล้ว ก็ทีนี้ได้ชื่อใหม่แล้วเด้ ชื่อองคุลิมาล เพราะว่าผู้มีนิ้วมือเป็นพวงมาลา ตอนบวชนี่บ่ได้ชื่อว่าอหิงสกะคือเก่า ชื่อองคุลิมาลว่าซั่น ผู้มีองคุลีคือนิ้วมือเป็นพวงมาลา ถึง 999 นิ้ว เบิ่งเอาโลด ฆ่าคน ฆ่าน้อยหรือฆ่าหลาย เขาไปบิณฑบาตยามมื้อเช้าน่ะ เขาบ่ใส่บาตรให้ มีแต่คนแล่นหนีเบิด ว่าองคุลิมาลนี่ปลอมเป็นสมณะ สิมาฆ่า ลางคนก็ฟาดค้อนใส่หัวใส่นำตนนำโตก็มี ผู้ใดไปบิณฑบาตนำเพิ่นนี่ก็พลอยได้ว่า อดไปด้วยคือกันนะ อดไปหมดคือกัน แต่ผ่านมันก็ทนเอา การต่อมา การต่อมาองคุลิมาลบวช เพิ่นก็บำเพ็ญสมณะ บำเพ็ญตามพระบรมศาสดาสั่งสอนนั่นล่ะ ก็มีจิตฟุ้งซ่าน ฟุ้งซ่านรำคาญใจ เพราะว่าภาพคนหลายๆ ที่เพิ่นฆ่าน่ะมาปรากฏเป็นนิมิตให้เห็นอยู่ทางใจ เฮ็ดจั่งใดก็หมายความว่าจิตฟุ้งซ่าน สิบำเพ็ญจั่งใดก็เป็นสมาธิบ่ได้ เป็นสมาธิบ่ได้ พระบรมศาสดาก็เสด็จไปบอกเพิ่นฮู้เลยว่า อย่าให้คิดเรื่องที่ล่วงมา ที่ผ่านมาแล้ว เรื่องอดีต เรื่องอนาคตก็อย่าไปคิด เพ่งแต่ปัจจุบันอยู่หั่น หมายความว่าพระบรมศาสดาคือสิสอนให้เพ่ง เพ่งเบิ่งจิตเจ้าของนั่น ความคิดเกี่ยวข้องกับอารมณ์ กับอารมณ์ ที่มันเป็นภาพให้เห็นทางหทัยประสาท ต่อมาองคุลิมานก็ได้สำเร็จเป็นพระอรหันต์ เห็นบ่ ผู้เพิ่นมีบารมีหลาย ต่อมานี่เพิ่นเป็นผู้ศักดิ์สิทธิ์ซะเด้บัด คือผู้ศักดิ์สิทธิ์ เฮ็ดน้ำมนต์ให้แม่ญิงมีท้องตั้งครรภ์นี่คลอดลูกง่าย ปานเทน้ำออกจากกระออม ระหว่างเพิ่นบ่อยู่ลางเทื่อก็เอาแต่น้ำไปหดเอาที่นั่งของเพิ่น ก็ศักดิ์สิทธิ์ถึงขนาดนั้น นี่ประวัติย่อๆ ขององคุลิมาน ผู้เพิ่นเคยสั่งสมบารมีธรรมมาไว้มาก เฮ็ดจั่งใดก็บ่ตาย บ่ตายก่อนที่เพิ่นสิสำเร็จอรหันต์ เพิ่นก็ว่านับแต่เพิ่นเป็นอริยชาติมานี่ เกิดมาแล้วโดย คือสิแม่นหมายเอาตอนเพิ่นบวชนั่นล่ะ เพิ่นบ่เคยฆ่าสัตว์ตัดชีวิต ด้วยสัจวาจานี่ ขอแด่จงให้น้องหญิงนี่ จงเป็นผู้คลอดง่าย คลอดลูกง่าย เพิ่นเอิ้นน้องหญิงทุกคนเสมอไป ศักดิ์สิทธิ์ถึงขนาดนั้นในวาจาของพระอริยบุคคล ครั้งแต่ปางก่อน ที่นี่จะกล่าวย้อนว่า จะกล่าวย้อนอีกตอนหนึ่ง นี่คือตอนขององคุลิมาน การบำเพ็ญเพียรของไอ้สมณะ ของสมณะในการบำเพ็ญเพียร ที่สุดสองอย่าง กามสุขัลลิกานุโยค หรืออัตตกิลมัฏฐานุโยค เพิ่นบ่ให้เฮ็ด พระบรมศาสดา คือการทรมานอัตตกิลมัฏฐานุโยค แต่ว่าข้อกลางเพิ่นให้เดินสายกลาง คำว่าเดินสายกลางนี่ คนเข้าใจผิดเด้บาด คนเข้าใจผิดในยุคต่อมา แท้ที่จริงแล้วพระองค์ให้ทรมานจิตบาด ทรมานจิต บ่ให้ทรมานกายคือเก่า พอบ่สำเร็จพระองค์เฮ็ดแล้ว ทรมานจิตนี่ ทรมานจิตเจ้าของนี่ แฮ่งเต็กเข้าไปใหญ่ แฮ่งคักกว่าทรมานทางกาย บัดทีนี้บังคับจิตเจ้าของ บังคับจิต นี่ก็บังคับความคิด บ่ให้มันคิดออกไปไส นี่บ่ให้มันคิดออกไปไส บ่ให้ปรุงแต่ง บ่ให้มันคิดเอาบ้านต้านเอาเมือง บ่ให้มันคิดไปทางอื่น บังคับจิตเจ้าของนี่แฮ่งทุกข์หลายกว่าบำเพ็ญทางกายซื่อๆ บาดนี้ แท้ๆ จริงเพิ่นให้ทรมานคือกัน แต่ว่าทรมานทางจิต คู่มื้อนี้เพิ่นผัดว่าเฮ็ดสายกลาง เฮ็ดกุศลธรรมาก็เป็นสายกลาง บวชเป็นสายกลาง การเรียน การศึกษาเล่าเรียนก็เดินทางสายกลาง ว่าเดินทางสายกลาง ฉะนั้นการศึกษาในยุคปัจจุบันนี้ จึงบ่ฮู้ความหมาย จึงบ่ฮู้ความหมายลึกซึ้งของพระบรมศาสดา ก็มีหลายวรรคหลายตอน พระองค์ก็ว่า ถึงเลือดถึงเนื้อเราจะเหือดแห้งไป เหลือแต่หนังกับเอ็นห่อหุ้มกระดูก ถ้าไม่สำเร็จแล้ว ถ้าไม่สำเร็จตราบใด เราก็จะไม่ลุกจากบัลลังก์ ตัว คักปานนั้นว่าตัว บำเพ็ญทางจิต บำเพ็ญทางจิต แฮ่งหนักหน่วงเข้าไปอีก แฮ่งหนักหน่วงกว่าบำเพ็ญทางกาย อันไปผิงไปย่างไฟน่ะ ไปย่างไฟบำเพ็ญทางกาย เพื่อจะทำกายของตนให้เป็นอัตตาบ่ตาย ที่นี่มาบำเพ็ญทางจิต เพื่อสิเกิดสมาธิ เพื่อสิเกิดปัญญา เพื่อสิไต่เต้าไปถึงดับภพดับชาติได้ แฮ่งเป็นของยากยิ่ง แฮ่งเป็นของยากหลาย วิธีอื่นน่ะ วิธีอื่นๆ ก็ของพระองค์คือกันนั่นล่ะ กำหนดพุทโธ ยุบหนอพองหนอ ฝ่ายรูปนามก็เป็นธรรมเบื้องต้นคือกัน หรือสัมมาอรหัง ปล่อยวางตัวกูของกูนี่ หลวงพ่อจึงกล้าเว้า กล้าเว้า กล้ายืนยัน กล้ายืนยันว่า สิ่งที่กำหนดไปนั้น มันได้ระบาย มันได้ระบายความคิด ได้ระบายอารมณ์พร้อมออกไป จึงบ่หนักหน่วงปานใด หลวงพ่อเปรียบเทียบว่าพวกหมู่นั้นน่ะนะ กำหนดเพื่อให้เบื่อหน่าย ทีแรกสิหนักหน่วงก็จริงอยู่ แต่ว่าเมื่อมีเบื้องบาทของอสุภกรรมฐาน หรือมีสมาธิเข้ารับรองปราบนิวรณ์ธรรมได้ระดับหนึ่งแล้วนั่นนะ มาบำเพ็ญทางจิต มาเพ่งเบิ่งใจเจ้าของบาดนี้ มาเพ่งเบิ่งการปรุงแต่งของจิต ของความคิดนี่ ของความคิดนี่ เพียง 10 นาที เพียง 10 นาที หรือ 30 นาทีนี่ สิยากกว่าพวกนั่น สิยากกว่าพวกไอ้เฮ็ดฝ่ายอื่นนั่น เป็น 10 ปี 20 ปีก็เป็นได้ หลวงพ่อเปรียบเทียบ เพราะบังคับมันนี่ มันเป็นของที่ว่า บังคับบ่ให้มันไปไส มันเคยไปหาอยู่หากิน คิดไปหาอารมณ์ต่างๆ มันเคยตัวเคยชิน มันเคยชินไปตามวิสัยของโลกีโลกทั้งหลายนั่น แต่เก่าๆ นั่น เมื่อเฮามาบังคับมัน บังคับบ่ให้ไปไสนั่น มันก็เป็นของยากเหลือวิสัย อาจจะเหลือวิสัยของผู้ที่บ่อยากพ้นทุกข์ ของผู้บ่อยากพ้นทุกข์ อันนี้ก็ขอให้เข้าใจว่า เป็นการทรมานอันยิ่งยวดทีเดียว เป็นการทรมานอันยิ่งยวด ยิ่งกว่าอัตตกิลมัฏฐานุโยค บังคับทางกาย บำเพ็ญอัตตกิลมัฏฐานุโยค คือบำเพ็ญเพียรทางกายนะ นี่แหละการทรมานอันยิ่งยวด เฮาจั่งสิถึงพระอมตะธรรม ถึงจุดหมายปลายทางได้ บ่แม่นสิว่าบวชเข้ามา บวชเข้ามา ผิดพุทธประสงค์ของพระองค์ คือว่าบวชเข้ามาแล้ว บ่บำเพ็ญอันยิ่งยวดตามพระพุทธองค์ตรัสไว้ว่า เพื่อจะกระทำพระนิพพานให้แจ้ง นี่มันจึงผิดเป้าหมาย ซุมื้อนี้จึงบ่มีการบำเพ็ญทรมานจิตอันยิ่งยวดเหมือนครั้งพุทธกาล เหมือนครั้งพุทธกาล บ่ได้ยิ่งยวดบ่ได้ คือว่ายิ่งยวดว่า หมายความว่าเฮ็ดให้ถึงที่สุด ว่าน่ะ เฮ็ดให้ถึงที่สุด เฮ็ดจนที่ว่าไต่เต้าขึ้นไปถึงมรรคผลนิพพาน ชั้นพระอรหันต์ดับทุกข์ได้เด็ดขาด บ่มีผู้สิเฮ็ดได้ หมายความว่าหยังเฮ็ดบ่ได้ หมายความ หนึ่ง บ่ฮู้จักความหมาย แล้วก็บ่มีความปรารถนาว่าสิเอาพ้นทุกข์ บ่ฮู้จุดสิดับความทุกข์ลงได้จั่งใด เพราะว่าเขาเป็นนามธรรมความคิด ฉะนั้นการงมเข็มในมหาสมุทร พอหลวงพ่อเปรียบเทียบก็คือว่า งมเข็มหาวิธีตัดกระแส ทวนกระแสของความคิดเฮานี่ มันหายาก บ่แม่นของหาง่ายๆ บ่แม่นของหาง่าย ธรรมะเทื่อสิเกิดกับแต่ละคนนี่ เกิดกับแต่ละคนนี่ ก็บ่แม่นของที่เกิดได้ง่ายๆ นี่ผู้มีบารมีอีหลีแล้ว จั่งสิได้บวช หรือได้เข้ามาประพฤติธรรมกรรมฐานอันถูกต้องของพระองค์ได้ นั่นล่ะ อีกประการหนึ่งนั้น เฮาก็อย่าคิดไปในเรื่องอนาคต โอ้ย ในเรื่องอดีต ขออภัย ในเรื่องอดีตนั่น เฮาสร้างบาปสร้างกรรมอิหยังมาหลายปานใดน่ะ เปรียบเหมือนองคุลิมาลน่ะ เปรียบเหมือนองคุลิมาล เพิ่นฆ่าคนเป็นพันๆ ฆ่าคนเป็นพันๆ เพิ่นยังสำเร็จอรหันต์ลงได้ เพิ่นยังสำเร็จอรหันต์ได้ ทีนี้เฮาบ่ต้องพะว้าพะวง ว่าเฮาเคยสร้างกรรมสร้างเวรอิหยังแน่ มันเป็นเรื่องของอดีตที่ผ่านมา แก้ไขบ่ได้ เดี๋ยวนี้ล่ะ เฮากำลังสร้างบารมี เฮานั่งอยู่นี่ หลวงพ่อย้ำเสมอ เฮากำลังสร้างบารมีธรรมอยู่ทุกอิริยาบถของเฮา อยู่ทุกอิริยาบถของเฮา มาบังคับจิต มาทรมานจิต คันไผบ่ฮู้วิธีทรมาน หลวงพ่อก็ยังบอก ก็แนะนำให้วิธีทรมานอยู่นั่นเด้ ก็บอกว่านั่นล่ะ เพ่งเพียรเผา เพ่งเพียรเผากิเลส อันมันเป็นเหตุสมุทัยเกิดอยู่ในหทัยประสาทของเจ้าของ ทรมานมันอยู่หม่องนั่นล่ะ ทรมานมัน ทรมานมันเข้าไป อย่าให้มันเกิดเป็นตัณหาราคะเข้ามาได้ อย่าให้มันเกิด ถึงมันเกิดก็พยายามเพียรเผามัน พยายามเพียรเผามัน มันก็บ่ยากเนาะ เป็นของบ่ยาก อันที่ล้วนส่วนสิฮู้นั่น กายกับใจเฮาก็ฮู้แล้ว สิ่งที่เข้าประกอบกับใจเพิ่นเอิ้นเจตสิก เพิ่นเอิ้นเจตสิก มันก็ฮู้แล้ว มันเข้าย้อมจิตย้อมใจ ก็เพ่งอยู่หม่องนั่น ให้เอาองคุลิมาลมาเปรียบเทียบชีวิตของเฮา มาเปรียบเทียบชีวิตของเฮา ว่าเฮานี่บวชมาเพื่อล้างบาปอีหยังในทำนองนี้ ก็ให้เลิกคิดซะในทำนองนั้น เลิกคิด เพื่อล้างบาป ล้างบาปที่แท้จริงนั่นหมายความว่า ต้องถึงมรรคถึงผลอีหลีพู้นเด้ บ่แม่นบวชปีหนึ่ง 2 ปี ห่มผ้าเหลืองได้ รักษาศีลซื่อๆ แล้วก็บวช 4 ปี 5 ปีก็สึกขาลาเพศ เป็นการล้างบาป อันนี้เป็นการเข้าใจผิดอย่างแน่นอน เป็นเข้าใจผิด เข้าใจผิดหลักคำสอนของพระพุทธศาสนา การล้างบาปได้ที่แท้จริง บ่คือล้างบาปในศาสนาอื่นเด้ ศาสนาพุทธของเฮานั่นล้างบาป อันเป็นอริยประเสริฐที่สุด นั่นหมายความว่า ต้องดับ ต้องดับได้ ต้องตัดกระแสได้ ต้องตัดกระแสของกิเลสตัณหาได้อย่างแน่นอนโดยสิ้นเชิง ให้เป็นสมุจเฉทประหารขาดกระเด็นลงได้พู้นน่ะ ให้ฮู้อริยสัจของพระองค์พร้อมทั้งปริสุทธบาท สิ่งที่มันที่ว่าพาเฮาเวียนว่ายตายเกิด พาเฮาเวียนว่ายตายเกิดน่ะ เวียนว่ายตายเกิด เกิดอีหยังแน่ ซุมื้อนี้ ทุกมื้อนี้ ทุกมื้อทุกเว็นนี่ ไผเกิดเป็นอีหยังแน่ ให้พยายามไตร่ตรองรอบคอบด้วยวิมังสา ในอิทธิบาทน่ะ ไตร่ตรองให้รอบคอบ แต่เช้าฮอดค่ำมานี่ เฮาเกิดเป็นอีหยังแน่ เฮาคิดน่ะ คิดเกิดเป็นหยังแน่ มันคิดเกิดเป็นหยังแน่ คิดอยากได้หยังแน่ คันคิดไปทางใดก็เกิดนั่นล่ะ เพิ่นว่าเกิด เกิดทางความคิดนี่ เกิดทางความคิดแฮ่งร้ายแรง แฮ่งร้ายแรงที่สุด เกิดทางความคิด เกิดฮัก เกิดซัง เกิดมักผู้นี้ ซังผู้นั้น อยู่ตลอดเวลา มันสุดโต่ง ความคิดนี่สุดโต่งไปฝ่ายใดฝ่ายหนึ่ง ฝ่ายใดฝ่ายหนึ่งตลอดเวลา บ่ยอมอยู่นิ่งเฉย นอกจากว่านอนหลับบางทีบ่ฝันหรือจิตตกผวังค์เท่านั้น จั่งสิบ่คิด หรือกะซั้นก็ถึงชั้นพระอรหันต์พู้นล่ะ ถึงชั้นพระอรหันต์จั่งสิบังคับมันได้ จั่งสิมีอานุภาพ เข้าไปบังคับความคิดนี่ได้ คันผู้ใดบังคับความคิดนี่ได้ ให้เป็นสมุจเฉทประหารขาดกระเด็นลงได้นั่น อานุภาพสิติดตามมานั่นสิมีอยู่ สิมีอยู่ อย่างหลวงพ่อเทศน์สิมีอยู่ บ่แม่นเทศน์เปล่าๆ ไปซื่อๆ คือเขาเจ้าบางคน อันนี้ก็บ่ระบุดอก เทศน์เปล่าๆ ไปซื่อ ถึงฮอดชั้นพระอรหันต์ กายทิพย์กายหยาบก็มีฝ่ายหนึ่ง ฮอดกายพระอรหันต์กายนิพพาน ฮอดญาณ 16 ฮอดญาณ 17 พุ้นก็มี โดยบ่มีสภาวะรองรับไปตัดกระแสของกิเลสตัณหาอาสวะใดๆ ทั้งสิ้น อันนี้มันเป็นของเป็นไปบ่ได้ เป็นไปบ่ได้ เป็นไปบ่ได้ หมายความว่าฮู้ซื่อๆ ฮู้แต่ตัวหนังสือ เป็นแต่เพียงว่าอย่างเก่งก็เกิดสังเวชสลดใจ ชั่วครู่ชั่วคราว ชั่วครู่ชั่วยามซื่อๆ บ่ถึงกับสิมีอานุภาพเป็นสมุจเฉทประหาร บ่ทันได้เป็นพระอมตะธรรม ทวนกระแสหรือว่าตัดกระแสได้แต่ประการใด แต่ประการใด ผู้ใดสิบ่อยากได้แนวจั่งซั้นเนาะ ผู้ใดสิบ่อยากได้ ผู้อยากได้ก็เฮ็ดเอาเด้อ เฮ็ดเอา คือว่าการที่เฮาคิดไปแต่ละครั้งนั่นล่ะ มันเป็นการเกิด การเกิดทุกครั้งเป็นทุกข์ร่ำไป พระองค์ว่า การเกิดทุกครั้งนี่หมายเกิดในปัจจุบันนั่น เกิดในปัจจุบัน เกิดคิดปั๊บ เกิดคิดปั๊บ มันคิดอยากได้อีหยังแน่ ในโลกธรรม มันคิดอยากได้อีหยังแน่ คิดอยากมักแสมักสาว คันเป็นฝ่าย มันมาคิดเป็นผู้บ่าวผู้หยัง เป็นแม่ญิงก็อยากแต่งงอกแต่งงานไปอีหยังทำนองนั่นแหละ ทำนองนั้น โดยมากตัวที่บ่ดีอารมณ์ หลวงพ่อก็ย้ำเสมอว่า ต้นเหตุอันสิให้เป็นทุกข์ใหญ่ภัยมหันต์นั่น มันเกิดจากกามารมณ์เป็นส่วนมาก เกิดจากกามารมณ์เป็นส่วนมากนะ หนีบ่พ้นหม่องนี้ หนีบ่พ้น รูป เสียง กลิ่น รส โผฏฐัพพะ มันรวมกันไปแล้วห้าอย่าง ห้าอย่างมันรวมกันไปแล้ว มันจึงเกิดเป็นธรรมอารมณ์ คือเป็นอารมณ์ที่เฮาให้เห็นทางหทัยประสาท สิ่งใดเฮาฮักก็มาเห็นอยู่หั่นล่ะ สิ่งใดเฮาซังก็มาเห็นอยู่หั่นล่ะ มันปรุงแต่ง แท้ที่จริงแล้วเฮานึกเห็นเด้ เขาเจ้า ผู้เฮาคิดถึงนั่น เขาตายไปแล้ว แต่นมแต่นานไปแล้วก็มี แต่มันก็เป็นบ้าคิดอยู่ซั่น เฮาเบิ่งหม่องเดียวนั่น เบิ่งหม่องเดียว เมื่อตัดกระแสได้นั่น เมื่อตัดกระแสได้ บาปกรรมทั้งหลายพวงเฮาเคยสร้างมา เฮาเคยสร้างมา เฮาเคยสร้างมา เช่นองคุลิมาน เพิ่นสร้างบาปมาหลายนั่น ก็สิเป็นอโหสิกรรม เป็นอโหสิกรรม อันสิบ่เป็นอโหสิกรรมได้ คืออนันตริยกรรมของพระอรหันต์นั่น ของพระอรหันต์ อนันตริยกรรม เช่นไอ้พระโมคคัลลานะ พระโมคคัลลา ฆ่าพ่อตีแม่ ถึงบ่ถึงตาย ก็สิเป็นวิบากกรรมนำสนองได้อยู่ แต่ว่าวิบากกรรมเรื่องเล็กน้อยเฮ็ดให้เจ็บป่วยอีกอย่างหนึ่งเป็นต่างหาก อันนี้วิบากกรรมของพระอริยบุคคลก็ยังมีอยู่ ยังถิ่มวาสนาเก่าหลังบ่มีได้อยู่ แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ขนาดเป็นสัพพัญญูบางขณะ ก็ยังมีวิบากกรรมอยู่ แต่บ่หลายของพระองค์ อันนี้หลวงพ่อบ่กล้าวิจารณ์เรื่องสัพพัญญู เช่นในตำนานเขาก็ว่าพระองค์เคยอิหยังล่ะ เคยฆ่าปิงอิหยังจั่งไปตายอยู่ จั่งไปปรินิพพานอยู่ระหว่างต้นฮังอิหยังทำนองนี้ อันนั้นเป็นเรื่องของตำนาน แท้จริงพระพุทธองค์เฮ็ดให้เป็นตัวอย่างซื่อ เฮ็ดให้เป็นตัวอย่าง ตอนประสูติพระองค์ก็ เพิ่นประสูติก็อยู่ป่า ตอนตรัสรู้ก็อยู่ป่า ตอนปรินิพพานก็ปรินิพพานอยู่ป่า บ่ได้อยู่บ้านแต่ประการใด บ่ได้อยู่บ้านคือหมู่เฮานี่ หมู่เฮานี่บางทีก็อยู่บ้าน บางทีก็อยู่ป่า พระองค์เฮ็ดให้เป็นตัวอย่างไว้ที่ดี เป็นตัวอย่างไว้ที่ดี เพราะว่าการ จิตใจของเฮานี่ สิเข้าสู่ความสงบ สิหาวิเวก เพื่อสิได้ธรรมะเข้ามาตัดภพตัดชาติ เฮาต้องอาศัยความสงบซะก่อน คือว่ากายวิเวก วาจาวิเวก จิตตวิเวก อุปธิวิเวก ต่อไปเราจนถึงที่สุด จุดหมายปลายทาง อย่างหลวงพ่อเคยอธิบายมานั่นล่ะ จั่งเคยอธิบายมา และอีกประการหนึ่ง คนปฏิบัติธรรมนั่นน่ะ คนปฏิบัติธรรมยุคซุมื้อนี้ หลวงพ่อก็เว้าไปนำซุครั้ง ไปนำซุครั้งว่า บ่มีจุดมุ่งหมายว่าสิดับทุกข์ ดับกระแสภพกระแสชาติ เพราะว่ามันถูกอนุสัยนี่นอนเนื่องอยู่ นอนเนื่องอยู่ในก้นบึ้งของหทัยประสาท อยู่ในก้นบึ้งของความคิด นี่แหละเพิ่นว่าโมหธาตุ ธาตุที่บ่รู้จริง บ่รู้แจ้งเห็นจริง บ่พิจารณาให้แยบคาย ในระหว่างไอ้กิเลสตัณหามันเผาลนเจ้าของบางขณะนั่นน่ะ บางทีหลวงพ่อก็เทศน์หนักๆ เคยเทศน์มาแล้ว เคยเทศน์หนักๆ ว่า 9 ปี 10 ปี หรือ 20 ปีทำนองนี้ สอนมรรคผลนิพพานเปล่าๆ อยู่นั่น เป็นหยังจั่งหลงสึกขาลาเพศไป อิหยังทำนองนี้ สิบ่ฮู้อยู่บ่ มันเกิดกิเลสตัณหาแต่ละเดือนแต่ละปี ปีหนึ่งมันก็ย่อมโผล่มาจักเทื่อก็สิ มันก็ย่อมมีให้เห็นอยู่แต่ละวัน แต่ละเดือน แต่ว่าคนเหล่านั้นหลวงพ่อว่าบ่ยอมรับความจริง บ่ยอมรับความจริง ก็มีอีกส่วนหนึ่งอยู่ หลวงพ่อก็บ่ปฏิเสธทีเดียว มีอีกส่วนหนึ่งที่ทำให้หลง ระหว่างเทศน์ ระหว่างธรรม ระหว่างขึ้นธรรมาสน์เทศน์สอนคนนี่ กิเลสมันสิเป็นตทังคประหาร ประหารไว้ชั่วคราว นึกถึงศัพท์บัญญัติบทนั้นบทนี้มาเฮียน เฮียนมา มาเทศน์ กิเลสตอนนั้นมันเลยล่อยหลอลง มันล่อยหลอลง มันล่อยหลอไป ระหว่างอยู่ผู้เดียวกิเลสสิเผาลนเจ้าของอยู่ เผาลนเจ้าของอยู่ หลวงพ่อฮู้ เพราะว่าหลวงพ่อเคยผ่านปฏิบัติมาหลาย จึงเอาเปรียบเทียบฮู้ ฉะนั้นผู้ที่เคยไปกราบพระภิกษุสงฆ์องค์พระเจ้า พระเถระผู้ใหญ่ๆ นั่น บางทีก็ได้ยินคำสอนของหลวงพ่อ เรื่องปฏิจจสมุปบาท เรื่องดับความคิด ก็บ่มีผู้ใคร่เชื่อใด บ่มีผู้ใคร่เชื่อ บ่มีผู้ใคร่เชื่อ ก็ได้ยินอาจารย์ผู้เป็นลูกศิษย์เว้าให้ฟังว่า คันมากราบคนจั่งหลวงพ่อนี่ อย่ากราบให้มันเสียแอว ว่าซั่น อย่ากราบมันเสียแอว ก็เป็นหยังบ่ย้อนเพิ่นแหน่ เป็นหยังบ่ย้อนเพิ่นแหน่ คันกราบจั่งหลวงปู่เนี่ย คือสิบ่เสียแอวเนาะ ก็สิบ่ย้อนจั่งซี้ก็บ่เป็นแหน่ ผู้ย้อนก็ได้ ก็แสดงว่านั่นน่ะ ยังมีทิฏฐิมานะ ยังมีทิฏฐิมานะอยู่ ยังมีทิฏฐิมานะครอบงำเจ้าของอยู่ ยังถือเป็นอัตตาว่าโตนี่ฮอดหั้นฮอดนี่ ความจริงแล้วโตฮอดนั่นบ่เป็นอัตตา เป็นอนัตตาธาตุ เพิ่นเอิ้นเป็นอนัตตาธาตุ ความคิด หมายถึงความคิดมันเป็นอัตตา ให้จำไว้ เอาสู่บท ความคิดเป็นอัตตา มันปรุงแต่งมันเป็นอัตตา เป็นความคิดอัตตาแห่งกิเลส แห่งกิเลสมันพา มันลากมันดึงเฮาไปเกิดสู่มื้อสู่วินาทีน่ะ มันลากมันดึงไป ให้พิจารณาโดยแยบคายอีหลีเด้ ทางพรรษานี่พิจารณาเอา คันผู้ใดอยากฮอดอยากถึงเนาะ คันผู้ใดอยากฮอดอยากถึงให้พิจารณาเอาตอนนี้ให้ได้ ความพิจารณาเอาก็ด้วยปัญญาของเฮาเอง ให้พิจารณาเบิ่ง เช่นเฮาไปอ่านหนังสืออย่างใดอย่างหนึ่ง หรือไปฟังพระเทศน์อย่างใดอย่างหนึ่ง ฟังเพลงน้ำตาตกก็มีในลางเทื่อนั่นน่ะ อัตตามันพาเป็นไป อัตตามันพาเป็นไป ความโศกเศร้าเสียใจ ความดีใจ มันก็ปะปนอยู่ในหั้นล่ะ แต่เฮาสาวเข้าไปหาบ่เห็น บ่เห็นอาการที่มันพาเป็นไป บ่เห็นอาการของมัน บ่เห็นนะ เทื่อที่สาวเข้าไปหา ไปเห็นอาการของมันนี่ โอ้ย บ่แม่นใช้เวลาน้อย ต้องมีอินทรีย์อันแก่กล้า หมายความอินทรีย์อันแก่กล้านี่หมายความว่า เห็นอย่างเด่นชัดที่สุด เห็นอย่างเด่นชัดที่สุด ระหว่างเห็นอารมณ์ กับเห็นสภาวะมันเกิดเป็นราคะโทสะ เกิดจากร่วมอภิรมย์อิหยังทำนองนี้ ติดอยู่ในสภาวะตัณหาราคะ ยังเห็นอย่างเด่นชัดทีเดียว เห็นอย่างเด่นชัด จั่งสิปราบมันลงได้ คันมันสะลึมสะลืออยู่นั่น หมายความว่ามันสะลึมสะลือ ก็หมายความว่าอินทรีย์เฮายังหย่อน บ่ทันได้แก่กล้า บ่ทันได้เห็นชัดในอารมณ์ของเจ้าของ คันบ่เห็นชัดแล้วสิปราบมันลงได้จั่งใด นั่นละ คือว่าหลวงพ่อตะกี้จุด พยายามเฮ็ดให้มันเห็นซะก่อน พยายามเฮ็ดให้มันเห็น เห็นโตอนุสัยนะ มันสิปรุงแต่งให้เบิ่ง ปรุงแต่งให้เบิ่ง เห็นอารมณ์อย่างเด่นชัดปานเบิ่งโทรทัศน์พุ้นล่ะ หลวงพ่อยังมาเทศน์แต่ละครั้ง ปานเบิ่งโทรทัศน์เห็นเด่นชัดน่ะ นั่นล่ะ โตเห็นเสือว่าต่อ เห็นเสือ เห็นโตทุกข์ เห็นโตทุกข์แล้ว เมื่อเห็นแล้วเฮาเพ่งพยายามเพ่ง คือว่าเพ่งความคิดบ่ถืกดอก มันเป็นนามธรรม ถึงธรรมอารมณ์ คือว่าเป็นอารมณ์ก็เป็น เพิ่นก็เอิ้นว่าเป็นนามธรรมคือกัน แต่ว่าก็เป็นหลวงพ่อ แต่ว่าหลวงพ่อเอิ้นว่าเป็นรูปธรรม เป็นรูปธรรมของกิเลส เป็นอัตตาของกิเลส พุ่งใส่ตัวนั้นล่ะ แต่ว่าดึงเข้ามาพุ่งใส่ตัวหว่างดั้งจมูกหักทุกครั้งเสมอไป ทุกครั้งเสมอไป คันผู้ใดเฮ็ดได้นะ ผู้ใดเฮ็ด มื้อละ 5 นาที 10 นาทีนี่ ก็สิเป็นอุปนิสัยไต่เต้าไป บ่หาแต่เฮ็ดหลายเฮ็ดเบิดมื้อใด บ่หาแต่เฮ็ดหลายเฮ็ดเบิดมื้อ นี่หมายความว่าคันบำเพ็ญไปซะก่อน คอยบำเพ็ญไปซะก่อน อย่าสิปล่อยความคิดของเฮาให้เพลิดเพลินไปตามอารมณ์เกินไป เพราะว่าเฮาขึ้นมา ขึ้นมาวัดบ่อสร้างพระอินทร์นี่ ขึ้นมาแล้วในแดนสงบ ในแดนสงบที่ว่า สิหาความพ้นทุกข์ให้ได้ เฮาก็พยายามตั๊วเนาะ เฮาก็พยายาม นี่ว่าผู้อื่นบ่เฮ็ด เฮ็ดไผเฮ็ดมันนี่ บ่มีการบังคับกัน บ่มีการบังคับกัน มันเนาะ เฮ็ดเอาไผเอามัน หมายความว่าสิถึงหรือบ่ถึงนั่น ก็เป็นเรื่องของเจ้าของ อย่าสิเข้าใจว่าเจ้าของเฮ็ดบ่ถึง คันเฮ็ดถูกแล้วนั่นล่ะ โตสิถึง โตสิได้ โตสิได้อย่างแน่นอน ถึงเฮาบ่ทันได้พ้นทุกข์ในชาตินี้ หมายความว่าในมื้อนี้นะ มื้อต่อๆ ไป เฮาก็เฮ็ดเพิ่มเติมเข้าไปอีก เพิ่มเติมเข้าไปอีก เพิ่มเติมเข้าไปอีก จนมันเกิดเบื่อหน่ายถึงที่สุด เบื่อหน่ายอีหยังบาดนี้ เบื่อหน่ายการปรุงแต่ง เป็นการเบื่อหน่ายที่วิเศษที่สุด ที่วิเศษที่สุด เบื่อหน่ายทางร่างกาย ทางเป็นอสุภะนั่น เบื่อหน่ายตอนนี้เพียงแต่ปราบนิวรณ์ธรรมเท่านั้น เบื่อหน่ายความคิดการปรุงแต่งเห็นอารมณ์ต่างๆ เนี่ย เบื่อหน่ายตัวนี้ หลวงพ่อก็ยังบอกว่าเป็นหมาขี้เฮื่อนบักใหญ่ เป็นหมาขี้เฮื่อนแล่นไปคับทีปคับประเทศไทย อย่างหลวงพ่อเคยเทศน์มา แล่นไปไสก็บ่งง เพราะว่าความคิดอยู่นำเจ้าของ เข้าไปอยู่ในถ้ำ เข้าไปอยู่ในถ้ำลึกๆ มันก็ยังนำเข้าไปอยู่อารมณ์ แท้ๆ มันก็เฮาปรุงแต่งเอาเด้ล่ะ ตัวบุคคลที่เฮาคิดฮอดเขานั่น บางทีเขาก็ตายไป เขาก็ตายไปแล้วก็มี แต่มันก็เป็นว่าคิดเองซื่อๆ นี่อีกประการหนึ่งให้เข้าใจว่าเป็นเรื่องของธาตุขันธ์ ธาตุขันธ์ บ่มีตัวตนบุคคลเราเขาคิด บ่มีตัวตน บ่มีอัตตา แต่ว่าความคิดอันมืดมนอนธการ มันหลงว่าเป็นเฮาคิดซื่อๆ หลงว่าเป็นเฮาคิด เฮาก็เลยเพิ่มซะเด้ เฮาก็เลยเพิ่ม เพิ่มให้เฮาเป็นอัตตา พามันคิดตื่มเข้าไปอีก พามันคิดตื่มเข้าไปอีก มันยังทุกข์หลายเข้าไปอีก ทุกข์หลายตื่มเข้าไปอีก ฉะนั้นคันผู้ใดล้างได้นั่น คันผู้ใดล้างได้ ล้างความคิดเจ้าของได้นั่น นั่นล่ะเพิ่นว่า เป็นอริยบุคคลผู้ประเสริฐ ผู้ประเสริฐ ถึงบ่มีคนเอิ้นเฮาก็ซ่าง บ่มีคนเอิ้นเฮาก็ซ่าง จั่งหลวงพ่อนี่ก็บ่มีคนเอิ้นหลวงพ่อก็ซ่าง หลวงพ่อก็บ่แม่นผู้ประเสริฐอีหยัง ก็บ่สมมุติว่าเป็นอริยบุคคลชั้นใดชั้นหนึ่ง แต่ว่าสอนถืกได้อยู่ สอนถืกได้อยู่ ให้ขาดกระเด็นก็ได้ ให้ขาดกระเด็น ให้เฮ็ดเอาสู่คู่สู่คน แต่เป็นบารมีธรรมของเจ้าของสู่คู่สู่คน อย่าลืมสิขอฝากเอาไว้ ให้เฮากี้เอา ให้เฮากี้เอา หมายความว่าให้ ข้อใหญ่ใจความนั่น ข้อใหญ่ใจความ ให้เปลี่ยนเข็มทิศของเจ้าของ เปลี่ยนเข็มทิศของเจ้าของ ครั้งพุทธกาลนั่นน่ะ ครั้งพุทธกาล เพิ่นบ่ได้เฮียนเป็นปี หลายๆ ปี คือหมู่เฮาฮอดประโยค 9 ซุมื้อนี้ เพิ่นเฮียนชั่วโมงเดียว 2 ชั่วโมงบางองค์ เพิ่นเฮียน 4 มื้อ 5 มื้อหนึ่ง บอกจุดก็ถืก ก็ปราบ จนตรัสรู้เป็นพระอรหันต์ได้ จั่งพระยสะนี่ก็เพียงเช้าเดียวหนึ่ง เพิ่นบอก เพิ่นสิเฮียนมาแต่ไส นั่นให้คิดเบิ่งเอา หมายความว่าเฮายังบ่ทันได้พร้อม เฮายังบ่ทันพร้อมเนาะ ไอ้ผู้บ่ทันได้ฮอด หมายความว่ายังบ่ทันได้พร้อม ยังสะลึมสะลือ หมายความว่าจิตใจของเฮายังเหยียบเฮือสองแคมอยู่ ยังเหยียบเฮือสองแคม ยังเสียดาย ยังเสียดายธาตุ ไอ้ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกเยื่อในกระดูกนี่ล่ะ ธาตุสี่ดินน้ำไฟลม ยังเสียดายว่าเป็นของเฮาอยู่ ยังเป็นของเฮาของเขาอยู่ ฉะนั้นสิ่งเหล่านี้ล่ะ ไอ้ซุมซี้นซุมหนังหมู่นี่ล่ะ ซุมตายพรากตายเวรนี่ล่ะ หลวงพ่อก็สิเว้าแนวนี้ มันพาคนหลง มันพาคนหลง อันนั้นน่ะเพิ่นว่า อันเนื้อหนังมังสังของหญิงชายนั่นน่ะ มีความหมายเพราะได้ในนายกำหนัด ใครละได้หายบ้าสารพัด หายบ้าสารพัด เลิกกำหนัดนั้นแหละสุขแท้จริง หมายว่าสุขแท้จริง อันเนื้อหนังมังสังของชายหญิง มันเป็นสิ่งสิงใจให้กระสัน ใครข้ามบ่วงล่วงทุกข์คุกโลกัน พบสุขสันต์หรรษาชั่วฟ้าดิน เพิ่นว่า เนื้อหนังมังสังอันแต่งตัวงามๆ ก็ดี ผู้ชายแม่หญิงน่ะ มันเป็นสิ่งล่อลวง ล่อลวง เรียกว่าชักชวนกวนใจ ยั่วยวนกวนใจเฮา แท้ที่จริงแล้วเฮาขาดอิหยัง เฮาขาดความแยบคายในปัญญาของเฮา บ่ได้พิจารณาให้เห็นแจ้งแดงแจ๋เข้าไป ให้เห็นแจ้งแดงแจ๋เข้าไป ว่ามันเป็นอิหยังในสกลกายของแต่ละคน ของเฮา ของเขา แต่ว่าก่อนสิแจ้งในผู้อื่น เอาเจ้าของซะก่อนเด้ เอาเจ้าของ ให้แตกฉานในธาตุในขันธ์ของเจ้าของซะก่อน มันหลวงพ่อว่าบ่ยากดอก บ่ยาก อันหลวงพ่อที่เฮียนมาได้หลายนั่น บัดสิเอามาใช้ เอามาหน่อยๆ เด้ บ่ได้เอามาหลาย บ่ได้เอามาหลาย เอามาเพ่งซื่อๆ เอามาเพ่งน่ะ อาการ 32 ก็ท่องก็บ่ยาก หลวงพ่อท่องก็สองสามมื้อเท่านั้น ท่องเอาคราวเดียว ท่องเอาคราวเดียวมาเพ่ง เพ่งตามนั้น สำหรับมาเพ่งความคิดนี่ มันก็บ่มีวิธีรีตองอิหยังยาก ก็เพ่งเข้าไปโลด เพ่งเข้าไปโลด หลวงพ่อก็บอกว่า สิ่งที่มันเห็นอยู่ทางหทัยประสาทนั่น มันเป็นอารมณ์ เป็นธรรมารมณ์ สิ่งเพ่งเข้าไปก็สติของเฮา สติปัญญานี่ มันก็บอกกันง่ายๆ หนึ่งเนาะ ก็บอกกันง่ายๆ หนึ่ง ปานนั้นยังว่ายากอยู่ ยังว่ายากอยู่ นั่น ยังว่ายาก แต่บัดถึงแล้ว บัดถึงแล้วนั่น ลีลาโวหารอันสิมาแสดงให้ชาวโลกฟัง เพื่อสิน้อมจิตน้อมใจชักชวนคนเข้ามาฟัง เข้ามาเชื่อถือมายึด เป็นแบบแผนปฏิบัติ มันเป็นของยาก มันเป็นอีกเรื่องหนึ่ง มันเป็นอีกเรื่องหนึ่ง สำหรับการเทศน์การธรรมเนี่ยมันต้องมีปฏิภาณโวหารน้อมเหนี่ยวตัวสิจิตใจสิคนเชื่อ ฉะนั้นทุกมื้อนี่มันบ่คือเก่าคือหลังแล้วเด้ มันบ่คือเก่าคือหลัง มันเป็นจั่งใดบ่คือเก่าคือหลัง เพราะว่าการนิยม ค่านิยมมันบ่คือเก่า ค่านิยมบ่คือเก่า พระสงฆ์องค์พระเจ้าก็เปลี่ยนแปลงเป็นหลายหลายอย่าง เป็นพระนายพระราษฎรก็มี นับแต่พี้ละ เพิ่นการเปลี่ยนแปลงการปกครองคณะสงฆ์ก็ดี แต่บ่ผิดดอก คันระดับเจ้าอาวาสบ่ผิด บัดไอ้ฝ่ายบริหาร นับแต่เจ้าคณะตำบล เจ้าคณะอำเภอ เจ้าคณะจังหวัด เจ้าคณะภาค เจ้าคณะหน อิหยังต่อไป เถรสมาคมพุ้นละ ฮอดสังฆราชพุ้นละ ฮอดสังฆราช ค่านิยมของชาวโลก บ่ว่าฝ่ายภิกษุสามเณร จึงพุ่งประเด็นไปหาแต่ฝ่ายยศถาบรรดาศักดิ์ซะเป็นส่วนมาก เป็นส่วนมาก แล้วบ่เฉลียวใจว่าพวกเพิ่นยากนั่น พวกเพิ่นยาก ผู้เพิ่นฝ่ายบริหารเพิ่นยากหลาย เพิ่นสิเอามีเวลามาไส เพิ่นเอาเวลามาแต่ไส มาฝึกธรรมกรรมฐาน ยกตัวอย่างผู้รับราชการหลายๆ นั่น เป็นข้าหลวง เป็นนายอำเภอ แฮ่งสิยากหลาย สิเอาเวลาใดมาฝึกธรรมกรรมฐาน นี่บ่เฉลียวใจ พระอยู่นำป่านำดอย บ่มียศถาบรรดาศักดิ์นั่นน่ะ ก็มีอยู่ดอก ก็มีอยู่ แต่ว่าก็ปฏิบัติบ่ฮอดบ่ถึงคือกันก็หลาย และอีกประการหนึ่งนั่น อีกประการหนึ่ง อีกประการหนึ่ง สิ่งที่มันร้ายแรงที่สุด สิ่งที่มันร้ายแรงที่สุดคือว่า คนในยุคทายกตกอุบาทว์ ขาดคุณค่า หลวงพ่อว่า ทายกตกอุบาทว์ ยุคทายกตกหลุมพราง ตกหลุมพราง ตกหลุมพรางของพวกไอ้มีคำสอนนั่นบ่ถูกต้องนี่ ก็เป็นกรรมอีกอันหนึ่งคือกันเด้ ก็เป็นกรรมอีกอันหนึ่งคือกัน เป็นกรรมของเฮานั่นล่ะ ที่ว่าไปแสวงหา เอาแต่ของบ่แม่นมาใส่เจ้าของ ก็สิเป็นกรรมคือกัน หมายความว่าระดับหาเอาไอ้ หาสิ่งตอบแทนมาให้เจ้าของ เป็นอีกระดับหนึ่ง บ่แม่นระดับที่ว่าอยากหาความพ้นทุกข์ มันมีหลายระดับ บ่วาดมโนภาพว่า เดี๋ยวนี้ไฟแห่งราคะโทสะโมหะน่ะ มันลุกท่วมโลกแล้ว มันลุกท่วมโลก ลุกท่วมโลก คนก็ล้นโลก บัดทีนี้โรคภัยไข้เจ็บก็ติดตามมา ติดตามมา ยังมีไอ้ว่าโรคเอดส์อีหยังล่ะ เอาธรรมะไปล้างโรคเอดส์อีหยัง